ও আল্লাহ, আমার কিতা করে রে, আমার জ্বালা ধরে রে। ও আল্লাহ রে, ও আল্লাহ রে। ও আল্লাহ রে। ও আল্লাহ, ও আল্লাহ, ও আল্লাহ। ও গো বউ, ইটা কত সময় ধরি করে? সকাল থাকি ভাইসাব, অতা করা তাই। সকাল থাকি করে? ঠান্ডা অইছে, মাথা ঠান্ডা অইছে নি তোমার? এরে। এই, হরি যা, হরি যা, হরি যা, জ্বালা ধরিলে কিতা করে রে, জ্বালা ধরিলে কিতা করে? এই, তুই কি কইবি? যার বাড়িত নু উবাইছো, তানর ফুয়া আমি, ভবিষ্যতে ই বাড়ি অইবো আমার। আচ্ছা নি, ইয়া আম্মা, বুঝু উঠান ফাটাইয়া ফেরা বালা রে, কাশি মারছো রে বেটা, হ্যাঁ? ও বউ, জি। ইগু তোমার তান ফুয়া নি? জি অয়, আমার ফুয়া। এ? বাপ দেখি এক লাখান, মা দেখি এক লাখান, ফুয়া দেখি এক লাখান। বিষয় কিতা বুঝলাম না। ও, আপনে বুঝছইন না নি? হে আমার আব্বার রং পাইছে, আমার আব্বা কালা না নি? ও, তে তার নানার রং পাইছে, নায় নি? জি, জি, জি। ঠিক আছে। ও বা, কালা কইয়া অপমান কররায় নি? আমারে কালা কইরা, তুমি সুন্দর নি? তুমি তো ডেগর তলা। বাড়ি বাড়ি গাইত করিলা রে, জ্বালা জ্বলিলে জ্বলে, জ্বালা জ্বলিলে জ্বলে রে, আমার ভিতরে বাইরে জ্বলে, জ্বলে জ্বলে, আগুন জ্বলে রে, শরীরে আমার কেমন আগুন জ্বলে। বিচার হরতায়, এক কাম করো। ওয়াল্লা। আরে নিয়া, নিয়া বইয়া রাখি। হ্যাঁ? ও আমি, শাশু বইয়া, তাই নিতে বুঝতে পারি না মনে হয়। ফ্রিজর পানি দে, ফ্রিজর পানি দে, ফ্রিজর পানি। আমি লইয়া, আমি লইয়া। আমার কলজাত ছাড়বে, ফ্রিজর পানি কলজাত ছাড়। ও অলি ভাইসাব রে গো, জীবন শেষ, বুঝছো নি? সারা শরীরে আগুন ধরেছে। বুঝা যার কাইকে বেশ করে আগুন ধরাই লাগছে রে ভাইসাব। ওই যে বাতাস লাগে না নিবা? আমার এবড়া বাতাস যায় নি, বালা। ফ্রিজর পানি আনছি, হ্যাঁ। ফ্রিজর পানি নি। বাদ দে, বাদ দে, কলজাত ছাড়। কলজাত ছাড় রে, কলজাত ছাড় রে, কলজাত ছাড়। বাতাস দে, বাতাস দে, বাতাস দে, বাতাস দে। আমার ফুয়া কই? আমার ফুয়া কই? আরিফ রে। ও আরিফ, বাবার শরীরে পানি মারো, পানি মারো বাবা, পানি মারো। আমার ফুয়া, আমার ফুয়া, ভাই আয়, ভাই আয়। তোরে কে কইছে খালার ফুড়ি দি ছাড়তে? মারে খান উচ্চস কোনো কামর নাই। ও ভাইসাব, কিতা করতাম অখন কউক্কা চাই? তুমারে আর কিতা কইতাম গো বইন, এক কাম করো। হ্যাঁ? তার যে অবস্থা লাগছে, তারে ইনো রাখিয়া লাভ অইতো নায়। তারে লইয়া যাওগি ফুসকুনিত, ফুসকুনিত নিয়া খাড়া করিয়া আর কল্লা খালি বাওয়াইয়া রাখি দেও। হ্যাঁ? যদি ডুবি যায়, তাইন তো সাঁতার জানইন না। ডুবতো না, দরকার লাগে রশি দি বান্ধিয়া রাখি দিবা। তে বালা বুদ্ধি দিছে। ওই রে, ওই নয়, ওই, লেট করিও না, লেট করিও না, লেট করলে সমস্যা অইবো। আইও, জলদি লইয়া আইও। ও বা, আমার আব্বা কিতা বাঁচবা নি? মার কয়েস বাড়ি মানে পয়েন্ট লো। এটা বাঁচতে না, এনে বাঁচবো অবশ্যই। যদি মনাই ভাই মারা যায়, নক্কল লাগে আমি মারা যাইমু তাইনর লগে। ওই রে, আব্বা যদি মারা যায় না নি, তে আমি এতিম অই যিমু। ওই রে ভাই। তুই বেটা আস্তে একটা বেবার। হুনলাই নি কইস না ভাই, রাইত বইলে খেতা নাই, খেতা নি লগে বসন চার বিলে না ফুচ্চুরি মুতিল চেটা হুন। আমি তোর বাপর ভাই, আর গরমে বেতাল বানাইয়া তোর ভাইটা গিলছি। এ লাইন ওলা বাচ্চা লিনু বরাবর বাচ্চা। ও আল্লাহ রে, ও আল্লাহ রে, আর বাঁচতাম না রে, আর বাঁচতাম না। আমি এতিম অসহায় বললাম, নাই বিয়ে যাইবো কি? মা নাই, বাপ নাই, কেউ নাই রে। যাইবো কি? যাইবো কি? বাঁচতাম না। খুব জ্বলের, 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 সারা শরীরে জ্বলের, জ্বলাও দিকে জ্বলা বেমার, জ্বলা বেমার, জ্বলা বেমার রে। বাড়ি বাড়ি খাই। বাড়ি বাড়ি খাই। ও মা, ও সুফিয়ান ভাই, ও কিতা করলা তুমি? আমার ফুয়ারে মারিবার লাগি কিতা লাগি? ও ভাবি, আমার দুষ নাই গো। ভাই যেমন মিলে বাড়ি বাড়ি খাই করতাম, ও তাহলে খাই করে লাগছিলাম। ইয়াল্লা, ইয়াল্লা। ওরে, বাড়ি বাড়ি খাই করে। এই, তুমি আর খাড়াইয়া আছে, ওগুলো ধরো। পানি লো, পানি লো, পানি লো। এ, কই দে, কই দে, পুষ্কুনি, পুষ্কুনি। এই, ভাইয়া, তোর বাপ আমি খেয়াল রাখ। তুই এখন তোর বাড়ি, তোর নানা বাড়ি যা। তোর বাড়ি বললা। তোর ভাই নি, তোর ভাই নি, তোর চাচা। তোর নানা বাড়ি যা, জলদি তোর নানারে গিয়া খবর দে, খবর দে। ও গরম, ও গরম, আল্লাহ, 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 নিতাই গিনি রে বাবা, আল্লাহ, নিতাই গিনি, বাতাস করো রে, বাতাস করো, বাতাস করো। গরমে বহুত বাতাস করলাম তো, বাতাস লাগের না নি? গরমে ইজ্জত শরম রাখের না, ইজ্জত শরম কুন্তা মানের না, ও আল্লাহ, ও আল্লাহ। লগে অ্যালার্জি, গরমর লগে অ্যালার্জি, গরমর লগে অ্যালার্জি, ও আল্লাহ। ও আল্লাহ, দেও রে, দেও, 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 ইয়াল্লা, ইয়াল্লা, হিং হিং ডাকে রাস্তা শরীরে, ও আল্লাহ, ও আল্লাহ, ও আল্লাহ। গুনার কারণে আল্লাহ গরম নাই দিও, অত গরম দিলে তোমার বান্দা মরি যাইব। গুলামর বাচ্চা রে, ও গুলামর বাচ্চা রে। হু, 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 হু। ও গুলাম বাচ্চা, আমার দাবি তোরে দিতে বাচ্চা, তুই দেখি তোরে দিলে। তোমার বাচ্চা যাই, বাচ্চা। বাচ্চা খাও রে, বাচ্চা খাও না। আগাড়ি করে বাচ্চা খাও। ই, কিতা লাগাইলা তুমি? ইয়াল্লা, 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 দবে, দবে, বাতাস দবে, দবে। ইয়াল্লা, গুদ্দা, গুদ্দা, জান। দিছি, এই, এটা শর্ট প্যান্ট দিয়া আমি ফিন্দিলাইছি। ছি, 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 ইতা কিতা মাতো? লুঙ্গি ফিন্দিরায় আরামে আছো। কিলাখান করি শর্ট প্যান্ট ফিনতায়? শরম করের না নি তুমার? খালি জিরার ফুরি, গরমে কিতা শরম মানের নি? ইয়া মালিক, আগে হুনতাম ও পুরান পুলর মুখো গেলে কয়, "চাচা, হউর বাড়ি খাউজে মানে না, হায়া শরম মানে না।" অখন গরমে বুঝা যার কুন্তা মানে না, লগে অ্যালার্জি, গরমর লগে অ্যালার্জি। ওই যে ফারামর মুরুগ খাইয়া খাইয়া যে শরীর বান্ধাইয়া থইছি না, না শরীর তো নাই। ও, ওটা অখন বারর, ওটা অখন রুচে দে, রুচে দে, আল্লাহ। তা না আনকা এক শরীর দিছুন, ও চিকনা শরীরর মাঝে অত গরম, অত গরম। আমারও জান বাজের না গরমর মাঝে, আমি আমার বাতাস কররাম। যা আল্লাহ রে, শোনা, কেন আদর করে গরম, গরম আইছে থাম, গরম আইছে। আমার আর গরম লাগে না। অত করি কইলে আমারে এঙ্গা খান করো, এঙ্গা খান করো। তো তান বউর লাখান আমার বউ আমার বাতাস। ওই গো। ও সোনারে, তুমার লাখান এঙ্গা করতে নি? ও আমার, এঙ্গা দিনে কথা কবুল কই দেখি। ইয়া মালিক, ইয়া মালিক, ও জাহানারা জানু। ও তোর দেখা গুনতারে সামলাইলা না, না, কবুল তুই কই দিবে নি? কবুল তুই কই দিবে নি? ওগরে বেটারি মারি রে। উঙ্গা গিঞ্জি কিলার বাচ্চা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আস্তা জীবন চাম্পা কলা চাইতে চাইতে এমন এক কলা দিছে না, আটি কলা, আস্তা শরীরে বিচি দই ওটার। মাইকো, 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 মাইকো। তুমার বুড়ারে কও না নি, মুখখান সামলাই লইতো। আনি এমন গুছা করবো না নি, গুছার জ্বালায় গরুর মাংস দি ভাত খাইতাম না তো, 3 দিনর মাঝে পানি খাইতাম না। ওলা গুছা করবো। আমি কুন্তা বুঝরাম না, তুমি হুরুতান তলে অশান্তি কররায় কিতার লাগি? কও চাই। আও, ঘরো, মাটিত কত সময় হুতবায়, আমি ফাইল্লাইমু, আও। ও মাইজি, বাবারে আস্তা শরীরে তুকাইয়া তুমার আধা কেজি চিকনা বাড়াইতো না। ও মোরা আড্ডির মাঝে অত গরম আইলে কই থাকি? এই, উঠ, উঠ, এই, দাখান লইয়া। কিতা করতা? ও, দাখান লইয়া, হে কাটিয়া দেখতো আমার শরীরে চিকনা আছে কিনা না, গুলামর ঘরর গুলাম। আমার বাপ দাদা যেটা খাবাইয়া আমরারে সিয়ান করছইন, ইটা চউখেও দেখরায় না মে। ইটা চউখেও দেখরায় না। ও, সোনা রে, ও, সোনা রে, আমার ভিতরে কুকু। তুমার বাবা তো দেখা হইতো, তে আন্ডারি খাওয়াইয়া চিকনা বাদ দেব দেখে নি। ওই। চুপচাপ করে বসে। জানু গো, ও আমার জানু, আমার বউ, ইয়াল্লা, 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 ও তা করের গুর্দার মাঝে এখান কাম করতে পারবি নি। কিতা? অত সময় ধরি ফালিরাম, অর না নি? আর কিতা কাম কইলাউক্কা? কইরাম, গরমে গরম কাটলো নি। আমারে এক কাপ চা ঢাল দিয়া দিলাস না কেনে রে গো? দুধ চিনি করা কুন্তা নাই। আমার চা দুধ চিনি করা আছে নি? কুন্তা তুমার চা বানাই দিতাম যেন। ইয়া মালিক, আমার কাছে 70টা টেকা আছে, বুঝছো? আজকাল 70টা টেকা আছে, এক দৌড় তুলি ও দোকানো যা মরমর। ইয়া না নি, ও দুধ চিনি তুলা লইয়া রে পুত্রে, আমার শরীর নাই রে। আমার শরীর, তুই দাম না, আমি লম্বা, তুই দাম না, আমার ইউজ আছে, আমার ইউজ আছে। 70 টেকা দেও, আর 20 টেকা পাইও, কিন্তু আমি মুখে বাকি টেকা 10 দিনে আনবো। আচ্ছা রে বা, আচ্ছা রে বা, পাইবে নে রে বা, গুন্ডি ওলে, ওলে করুম লাগে। পাইবে নে রে বা, ইয়ার। কাঠের বাড়ি করো, ওই তো কাঠের বাড়ি দিলাম, ওকে ভাঙ্গে দিলে আমি। দে বে, দে বে। দিলাম তো। আমি সব ছাড়তাম পারমু, তারে ছাড়তাম পারতাম নায়। আচ্ছা, তে তুমি যখন এগু ছাড়তে পারতা না, তে আমারে ছাড়ি দেও। তুমারে তো ছাড়বার কথা কইয়ার না, তার লগে তুমারে শরিক রাখমু। জি না, যদি গাঞ্জা খাওয়া ছাড়তে পারো না, তে আমি তুমার গেছে বিয়া বইতাম না। লেচু গায়ে কাটা, ঘুরি ফিরি বটের তল, গাঞ্জা ছাড়া আর কুনু মাত নাই। দেখো, জ্ঞানে জ্ঞান, এই গাঞ্জা খাইলে আমার মাথা যেন কতখান ফ্রেশ অয় জানো তুমি, কত সম্মান দেয় মানষে। ও মতই গাঞ্জুরি কইয়া ডাকে, আমি খুশি অই, বেজার অই না। আর তুমিও গাঞ্জা লইয়া ইটা কিতা আরম্ভ করতো তুমি? জি না, তে আর আমার লগ ছাড়ো, আমি অন্য জাগাত বিয়া বইযিমু। জি না, লেচু গায়ে কাটা, তুমার লগে আমার ইশকে, বুঝছো নি? এই ইশকে যতদিন মতই বাইচ্চা থাকবা, মতইর লগে প্রেম করা লাগবো, প্রেমের পরে বিয়া, বুঝছো নি কিতা? আর কুনু মাত নাই। মতই যেটা চায় ওটা উদ্ধার করি ছাড়ে। মতই টেকনিক, নাইলে টেকনিকে তুমারে খাইলিমু একবারে কইলাম। কিতা বেরিমা, শেষ নাই নি? আইও বাড়িত যাইগি, বাড়িত গিয়া বাদে আমি গাইল খাইমু। উবারে গো বইন, খাড়া একটুতা। প্রেমটা মাত্র জমলো, লাগাইলে নি কুবা। তুমি যে এতদিন গাঞ্জা ছাড়ছো না, ইতা বেজার লাগবো। বেজার লাগবোই। হুনো, আমি এক কথা কই, যতদিন পৃথিবী থাকবো, মতই যতদিন থাকবা বেঁচে, বুঝছো? অতদিন গাঞ্জা চলবো, বুঝছো? তে তুমি তুমার গাঞ্জা লইয়া থাকো, আমি যাইরাম গে। ও। আয় তো। আরে তে, খাড়া, আচ্ছা, এই ব্যাগে গিলাইলা। তা কথা দিয়ে যাও না। এরে হুনো, রাস্তাঘাটে বেজাল করিও না, আমারে বাড়িত যাইতে দেও, আনা তো খুব অসুবিধা অইবো। হুনরে নি কই? তাইর মাতটা হুনরে নি? তাইর লাগি কত পাগল আমি, বুঝে নাই কেন? বুঝে একটা। ও মিয়া, তুমি গাঞ্জা খাওয়া বাদ দেও না কেনে তে? ও আল্লাহ মালিক, গাঞ্জা তো আমি ছাড়তাম চাই। হে মরে ছাড়ে না, বুঝছো? মুইও তারে ছাড়ি না। ওখান অইলো দোষ। তে আর তুমি তুমার গাঞ্জা লইয়া থাকো। আয় গো। শালার পুরা কপালর মতো রে, তুমার পুরা কপাল অইতে হবে আজীবন। না পারি গাঞ্জা খাওয়া ছাড়তাম, না পারি তাইরে ছাড়তাম। জানি না কিতা আছে কপালো। যা আছে কপালো করতে থাকো। ও ভাইসাব, আমার জামাই যে নামিয়া ডুব দিলে এখনো দেখি উঠেন না। তাইন তো সাঁতার জানেন না ভাইসাব। কুনখানো অই গেল? আচ্ছা, এ বেটা, তুই দেখ কে? ও ভাইসাব, ভাইসাব। দূর বেটা, ইলা ডাকলে অইবো নি? লাম, লাম, লাম। তুমি নামো, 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 তাড়াতাড়ি নামো। ওই, হ্যাঁ? আমি তো হাতার জানি না গো। দূর, তুমি হাতার জানো, তুমি কিতা লাগি ইতা কররায়? যাও নামো। দেখো। ও ভাইসাব। ইয়াল্লা রে, বাসনা উঠি গেলে তো ভালা আছিল। এরে উন্ডাই নি। ও ভাইসাব। ভাইসাব। ও ভাইসাব, অন দেখি সুফিয়ান ভাইও নাই অই গেল। ওই, ওই, ই দেখা যায় আগু গিয়া ফিউজ অই গেল। কিতা বিষয়? ও সুফিয়ান ভাই, সুফিয়ান ভাই। তোমার জামাই বেটার লগে মুখি লাগাইলি গো, হে? আস্তা পুকুর তন্ন তন্ন করিলাম, বেটারে কিন্তু পাইরাম না। ও ভাইসাব, আমি অখন কিতা করতাম? সুফিয়ান ভাই, আমার জামাইরে তুকাইয়া পাইরা না। ও সুফিয়ান ভাই, ও সাইডে দেখো, ও সাইডে দেখো। ও মনাই ভাই। ও বইন, চিন্তা করিও না, চিন্তা করার কুনু কারণ নাই। বুড়াল আছে না নি? দরকার লাগে বুড়াল আনাইয়া তুকাইয়া বার করাইলিমু। ও ভাবি, হালকা একটা সন্ধান পাইছি, বুঝছো নি গো? এক টেং ফেসিঙ্গন, আরো টেং সইন্তাত, ডর করে। দেখি ও ভাই সন্ধান পাইছি, ও ভাই। ও মনাই ভাই রে বা। এক মাত মাতলা রে বা, ইচ্ছা আমি বুড়াল আনতাই। সুফিয়ান কিতা বুড়াল কম নি বা, হে? ও ভাবি, ওই তো মনাই ভাই লইয়া আইছি। আর তুমিও কও বা শুনা, এই লুকাইলা কই যা পানির তলে, বাপের গলা শুকাই গেছে। ওই দেখো তোমার জামাইরে লইয়া আইছি। ডাক দেও গো, মধুর সুরে ডাক দেও। ও ভাই রে ভাই, আমার জামাই কই? তুমি তো আমার জামাইর গেঞ্জি আনছো। ও ভাই, দেখো আমার জামাই নাই। এ বেটা, এ বুড়বক, ই কিতা আনছত? মনাই কই? তার গেঞ্জি লই আইলে দেখি। ভালা করে তুকাইয়া তারে বার কর। আমার জামাই নাই ভাই। ই গেঞ্জি কই লাগিলা মনাই ভাই? মনে হয় তার লগে হুপি লাগাইল। আচ্ছা দেখরাম, এক চেষ্টা যেবলা গেঞ্জি লইয়া আইছি, বাদর চেষ্টা মনাই ভাই লইয়া আইলাম। উঠো মিয়া, উঠো। হে, কত বড় শরম পাইলায়। ও ভাবি, ওই দেখো লইয়া আইছি মনাই ভাইরে, দেখরায়নি? কি বাতলামিটা করলাম আমার লগে, হে? ও ভাই আও, ওই দেখো, ও লিচ্ছা দেখরায়নি বা? দুই নয়ন খুলিয়া দেখো রে বাবা। সুফিয়ানর টার্গেট মিস নাই, বেটা মাঝখান দি লইয়া জিগা থেকে খাবিন মাঝে ডুব দিয়া উঠা উঠে। এ বেটা বুড়বক, আগে আনলে গেঞ্জি, অখন লইয়া আইলে লুঙ্গি, মনাই কই? আমার জামাই কই? আমার জামাই কই? অখন আমার জামাই লুঙ্গি লইয়া আইছে, আল্লাহ রে, আমার জামাই। আমি যা বুঝার বুঝিলাইছি, আমার নামা লাগবো। এই, তুই কই নামতে? হ্যাঁ? এ, ওই নু আমি। হ্যাঁ? তুমি কই আছলায়? আমি কই থাকতাম? কই আছলায় তুমি? আমি হো কুনার মাঝে আছলাম। হো কুনার মাঝে আছলাম। ও ভাইয়া। সারা শরীরে আমার কিতা করে? আহ, ও ভাইয়া। হ্যাঁ? আমারে তুলিস না, ওরে যা, যা। ওরে যা, যা, আমার কুনু কিছু নাই, কাপড় চোপড় লগে নাই, আমারে তুলিস না, শরম পাইবো। শরম পাইবো, আমার কাপড় উপর নিচে গিয়ে গেছে। এ বেটা ফেরত, ও কাপড় অগুন ফিন, কুনানোর বেআক্কল, ফিন। ও ভাইসাব, উপরে ইয়া ফিনবা নে। আইও, আইও, উপরে উঠি আইও। ও ভাবি, তাইন উঠতা গিলা, উষ্মা কেলমি। তাইন ফিনলে তো কুন্তা নাই। আমি তো কইরাম, আমার আতো ই কাপড়, লুঙ্গি, গেঞ্জি কই থাকি নাই। আমি কই মানে কুয়াশিরে দিরা পানির তল থাকি আমারে গিফট। এখন দেখা যায় না। এ বেটা, এই, কম মাত, কম মাতার চেষ্টা কর। কত বড় কাম করছে, হে বিজাংড়ার বাচ্চা, এলিয়নর ছাও, হে, উগা মরা গাছটার বাচ্চা, আমারে ওখানো থইয়া লেমটা করিয়া কাপড় চোপড় লইয়া আইছে গিয়া। লেমটা করিয়া কাপড় চোপড় লইয়া আইছে। বাবা, আনসার কিতা করতো? তোমারে তুকাইয়া পাইরাম না, আস্তা পুকুর। লাস্ট মুহূর্তে আমি নামলাম। জ্বলের, শরীলো জ্বলের, জ্বলের, শরীলো জ্বলের, বাদ, বাদ, বাদ। আমি তো এটা কই থাকি না রে বা, শুনা সাদা দবদবা গেঞ্জি। এই, বাসা, ও ফ্যান দে। এর বাদে আমার শরীলো জ্বলা কমের না। আমি ফ্যান আমার সারা শরীলে জ্বলে। তুমি ও না, ও না, ও না। না। ও দেখতে পানি দিব তোমার মাথাত। না, মাতিস না, মাতিস না, মাতিস না। শরীর জ্বলিয়া যার কি, শরীর বিনাশ, শরীর বিনাশ। ফ্যান লইয়া নামিও না, ও না, আমি মাতাই দে। শরীর বিনাশ। ভাই, যা পানি দাও। পানি দে। পানি দাও। পানি দাও, মাথাত পানি দাও। হ্যাঁ। আমার আর ভালা লাগে না। আর ভালা লাগে না। আল্লাহ। তুই থাকিস রে বাইরে, ফ্যান চার, ফ্যান চার, ফ্যান চার, ফ্যান। ফ্যানর বাতাস বাড়াইয়া দে রে বাইরে, ফ্যানর বাতাস বাড়াইয়া দে, সারা শরীলো জ্বলে। ও ভাইসাব। ওয়াল্লাহি, কিতা জ্বলা, বেমার উঠলো আমার শরীলো, গুড়া জ্বলের। এ বেটা, ওগুলো টানিয়া তুল। হ্যাঁ? এ আইও, আইও। এ রে বাস, অন থাকি যেমনে মারবো, ইটা বুঝছস, কিতা উঠতে মারে। ভাবি, ভাবি, উঠার আরাম নাই গো। যে আরাম, পানি আর তুই নামাইয়া, তুই নামাইয়া আরাম পাইবি, আরাম পাইবি। আও, আও, আও। আহ, হায় রে। শরীলে জ্বলে, শরীলে জ্বলে। বিলকুল আরাম নাই রে, বিলকুল আরাম নাই। আহ, আহ। বাবা বানাইমু বাবার জন্য। দুধ দিমু, পাতি দিমু। क्या हाल है तमन्ना? ओए, ओए। তুই নি কিতার লাগি? কই যাইতে দে মাই লাগে গেছে না তোরে। ইয়া আল্লাহ রে বাপ, দূর তো, খালি ঢং করো। ঢং না রে, তোরে যে মায়া লাগে, লুটলুটা করে দে সুন্দরী, কমলা লাগান টসটসা। ইয়া আল্লাহ, আমারে বিয়া করবে নি? করবি তো বে। তুই যে বিয়া করতে, তোর বিয়ার বয়স অইছে নি? কোন দিন বিয়ার বয়স অইছে না বলে, আমি তো পুরা বিয়ার বয়স বে, আমার যৌবন খালি টসটসি করে। তে এক কাম কর, আমার বাড়িত বিয়ার প্রস্তাব পাঠা। লেট করিয়া ন ভাই, বাদে বড় অইকে গেলে অইয়া যাইবো গি। দে রে, আমি বড় অইতে কিতা করতাম, আমি বড় অইতে গিনো অন্য গি, আমার তো আবার টুনটুনি দেখা। দূর, আমার নাম টুনটুনি না, আমার নাম তামান্না। দূর, তামান্না তো বুঝছি, তুমি আমার মনর টুনটুনি, আরে, খালি টুকর দিবা এই আমার মনর মাঝে, লাগি মায়া করি থাকলা। ও সোনা রে, তুমার আমার লাগি অত মায়া নি? ও নতুন মায়ার দেখছো কিতা? ও সোনা রে, দিয়ে সুন্দর আজকে ওই পেন্টি দিলাইছো, আর এখন বিয়ে হইছে না কিতা? আমার লাগি তো, কি করে? বললা। তুমি কিতা করবা? না বে, কুনতে নাই। তুই বে কই দে রে, তুফানের লাখান। তুমার গালা বাদে বুঝিয়া স্টপ থাকো। তুমি তানে জোয়ান ফুয়ার লগে কিতা গো? তুই কে গু রে? আমি তানর বাগনা, আর মনাইর ফুয়া। কে রে, ওই তেমন না, টুনটুনি। তিনটা যাও কি? ইয়া জ্ঞান আনি বাবারে কইলেন, বাবা আমারে মারবা। তুমার মাত আমি বাদে বুঝাইয়ার। বাপ দাই কেন মরিয়া, তুমি অনো প্রেম কররা রাস্তাত। কেনে, তোর বাপর কিতা অইছে? আমার বাপ সকালে ঘুম থাকি উঠছইন, উঠিয়া তানর শরীলো বেলে জ্বলের, কেগু বেলে আগুন ধরাইলিছে। কিলা আমার দুলাভাইর শরীলো কেগু আগুন ধরাই দিবে? জ্বলিয়া মরি গেছে নি তোর বাপ? তুমি আমার খালি মাত মাতো কেনে? ও আফজল ভাই, যাইয়ার গি বাড়িত। এই দেখো ভাই, যাও কি, একটা বিপদ পড়ি গেছে, কালকে 3টার লগে দেখা করুম নে। যাও কি, যাও কি। তোর বাপর কিতা অইছে? আমার বাপ সকালকে ঘুম থাকি উঠিয়া খালি পাগলামি কররা। ও সোনারি, ওই, ওই, খালি আমারে মারিস না। আই, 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 তুই বাড়ি যাই গেলে। আমি দৌড়িতে দৌড়িতে হেরান অই গেছি, আমারে কুলো লইয়া যাও। পারবো না, জানো তো রে বুয়া, কত ও, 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 গুরু। কিলা? আর দৌড়, ওই সোনারি। কত বাগনা করে বাগনা কিনা না। আটো, আটো, আটো। আমি নানারে গিয়া বাড়িত গিয়া বিচার দিমু, তুমি ফুরিন্তর রাস্তাঘাটো প্রেম। জানি, জানি, এটা ফালাই দিমু, ইটা বাড়ি ফালাই দিমু, ইটা করিস না, বাবা, বাবা। না, না, কইতাম আটো, আটো, আটো। ইটা করিস না, বাবা, এটা মার না। না, আবে, প্রেম, মুই তো আমি চিনি না, আমি বেলা এই, শুনো না, ফুরিন্তর লগে টাঙ্গি মারা যায়। এমন গরমর মাঝে কেমন করে বাঁচি গো, এমন গরমর মাঝে কেমন করে বাঁচি গো। আসমানে দি চাইয়া থাকি মেঘ আইবো কুন সময় গো, আসমানে দি চাইয়া থাকি বৃষ্টি দিব কুন সময় গো, এমন গরমর মাঝে কেমন করে বাঁচি গো, এমন গরমর মাঝে কেমন করে বাঁচি গো। ইয়াল্লা, বাংলাদেশ অখন মিডল ইস্ট অই গেছে, কাতার অই গেছে, সৌদি অই গেছে, ওমান অই গেছে, বালি উলি বুঝা যার গরম, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও, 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 জানু, জানু, মাবুদ, কিতা অইছে? খালি চিল্লাও কেনে তুমি? একবার পিছে দি, একবার ওবায় সামনে দি, বুঝলাম না, ঘর থাকি কুনটা পাচার করবে নি? ইনো আমার কাম আছে রে, কামে গেছি। তোর ফুয়া আইছে না এখন? এখনো দিচ্ছি নি, লইয়া আইছে না, ভাই, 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 ভাই। গেছে, আইবার দেও তারে। ইয়াল্লা, আমার নাতি, আমার নাতি অইছে, কিতা রে ভাই, কান্দছ কেনে রে ভাই, কিতা অইছে? আব্বা তো আর নাই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আল্লাহ, আমার দামান বেটার কিতা অইছে রে ভাই? দামান বেটা? আব্বা সকালকে ঘুম থাকি উঠিয়া নানি, তাইন কইন তাইনর শরীলো বেলে কেগু বেলে আগুন ধরাইলিছে, খালি পাগলামি কররা। ও সোনারি, ও বাবা, এই নানি তুই লড়ি দিকে গে, তাইন কি আগুন ধরাইলিছে বা? ইয়াল্লা, ইয়াল্লা, ই গরমর মাঝে অখন আমার দামান্দর আবার কিতা অই গেল জানি। ও পাঞ্জাবিটা দে বে, পাঞ্জাবিটা দে, আমার দামান্দর দিকে। আচ্ছা, আচ্ছা, আমি গেল, যাই। না, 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 পাঞ্জাবি দিয়ে, ইয়া মালিক, শরীলো তুকার উঠবো বে। আমি ওলাও দিকে আইমু। ও আরিফ, তুই হাছা করি না ঢং কররে রে ভাই? তুমি কিতা আমার বউ লাগো নি, তুমার লগে ঢং করতাম? ওলা নাইও রে বা নানিরে থুইয়া। না রে ভাই, নানি ছাড়া নানা অচল। যেবায় যাই লঙ্গুরে লঙ্গুরে লইয়া যাই, গরমর সময় খালি ফাঁকা দিবার যায়, তাই আর লো, লো আমার লগে, লো, লো। আইও, আইও। আইও, গেলা বাড়ি, ইয়াল্লা, ও নাতি জাতি আনলে না, বলে কালা অই গেছে আমার লাগা। ইয়াল্লা, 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 বাবু, বাবু, একটা মিনিট, বাবু, একটা মিনিট, ইয়াল্লা, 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 ই গাছ কি রহমতর ছায়া আছে রে, যে বাতাস দের। আল্লাহ, ইবারে দামান বলে। আমার দামান ইবারে শেষ রে, আমার দামান ইবারে। ইয়াল্লা বাজান, ফ্যামিলি সব লইয়া দেখি কিতা জিয়াবত না কিতা? বাবা রে, জিয়াবত নায় রে বাবা রে, আমার নাতি এতিম অই গেছে, আমার দামান দুনিয়া ছাড়িয়া চলে গেছে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও আফজল, কোন সময় মারা গেলা রে তোর দুলাভাই? দূর বেটা, ওর লগে মাত মাতিস না। ওই বা, দুলাভাই মরছইন না। ওই নানা ভাই, ইতা ঢং কররা। ওই উল্টা পাল্টা মাতরা। আল্লাহ গিল্লা, মাগির সন্না তিনটা চাবাদে ঢং নাই মে, তুমি নিটা কইলায়, ও নানা, আমার বাবা নাই। ও নানি, ও হুনো, নানায় কিলা চিলাইয়া মাতরা। আমি কইছি নি, আব্বা মরি গেছইন? আমি কইছি, আব্বা পাগল অই গেছইন। ওরে বাবা রে, ওয়া কাকু এটা। ইগে যে সুন্দর সেদাইয়া সেদাইয়া মাতে বা। মনাইর ফুয়া। কিন্তু ডোল গড়ন কার লাখান পাইলো বা কাকু এটা? ওই, ওই, হে কুকা করলাই আমার ওটা পাইছে। আমার ওটা পাইছে, দেখরায় নানি কিলা মাতের আর রং আমার পাইলিছে, আমার নাতি তো অইছে। নানা কা নাতি। দূর, উদর বাটা। উদর বাটা বেশা হিসাবে শাস্তি গেছে আমার ঘরে, তুমি ইগুলা খান নাই। আমি মরা তোর নানা বাড়ির কোন বংশর কাট লইলিছ, চিনাও না বাটাই। ও নানি, আমি নানার লাখান কালা অইলাম কিলা? দূর হ, তোরে কালা কে কইছে? তুই নি শ্যামলা। সবাই আমারে খালি কইন কালা কালা। না, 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 তুমি কালা না, তুমি কত সুন্দর, আমার রং পাইছো, ওই দেখো। কালা দেখো তোর বালা বা। মারু কোন নিচে? দূর, দূর, দূর বলকে করা টোটোর ফুয়া। বাগনা অইয়া উতুগুনি অগিয়া মামুরে মারিলাই, আমার ঘরর কট্টা একটা বুয়াইতা পারি না। এ রে, রাস্তাঘাটে বেজাল না, এখন যাই, যাই নি ভাই, দামান্দর কিতা ও? ওই, ওই, আমার দামান্দর কিতা রে বাচ্চু? আইও আমার লগে, কারণ আমার দামান কিতারে দেখি আই। আয় আমার লগে, কাম আছে নি তোর কুনটা? না, কোনো কাম নাই। তো আবার বেকামা। এই, ই গাঁওর মাঝে নেককার কে রে? যে বাতাস ই গাঁওত দেখা যায়। একজন মতই না। এই। গাঞ্জা খাই না নি? আমি নেককার। আল্লাহ, তুই আরো হলো। আর তো চাই না মাতিয়া। ইয়াল্লা, পানি দেবে, পানি দে, ফ্যান কো? ও ভাইসাব। হ্যাঁ? ফ্যানো চার্জ আছে কিলা? আজ সকাল থাকি কিন্তু ফ্যান চলের, হি? আরে ভাই রে, পানিত নামায় বড় শান্তি পাইরাম। ফ্যানো তো জান আছে বা। ওবা, ও লিচ্চা, ওয়া। তোরা গপ করিলাই। করিলাও। কইরে আমার বউ চা আনাত গেল, আর দেখি তাইর খবরও নাই। একটু হাউক দেও চাই, কিতা করতো তার কিয়ান। আর তুমার কয় খবর কিতা? একটু আইয়া নামো, যে আরাম পাইবা চাচা। শরীলর জ্বলা যন্ত্রণা নামিয়া যাইবো। আও, আও, নামো আইয়া। তোর বউ গেছে রে বাবা ভাই, চার লাগি। ও চা লইয়া আউক যেন। আমি লামাত নায় রে বাবা ভাই, আমার এমনেও শরীলো আরাম আছে। তুমার লাখান আমার জ্বলের না। আরে বাবা, পানির আরাম কিতা বুঝবা? নামলে তো বুঝতা। উবাই দে, একটা ডুব মারি দে। ওই যা। হ্যাঁ, তোর ভাবি কই? ও না আইছি। চা আনাত গেছলা নি? আস্তে আস্তে নামো, আস্তে আস্তে নামো, পড়ি যিবা দেখিও। খেয়াল করি নামিও, খেয়াল করি নামিও। আও, আও, আগুন। আরো আগুন ধরবি। হায় রে হায়, না, দেখ কি আরাম লাগে। না। ও আমি, হ্যাঁ? অগুনি গো দুনিয়ার নিয়ম, হি? দেখরায় দুইজন মানুষ, তুমি চা লই আইলা পাইছো লাগে। অত সময় বুড়ালোর লাখান ডুবাইয়া লবাইলা, আমার জামাই কই, জামাই কই, আস্তা পুকুর তন্ন তন্ন অইয়া ডুবাইলা। ও ভাই, তুমি তো আর আমার জামাইর লাখান পাগল অইছো না। তোমার লাগি স্পেশাল চা বই আইছে, তোমার ভাবি বানাইয়া দিমু, খাইবা। বিস্কুট খা, বিস্কুট খা, বিস্কুট খা। লাগতো না, লাগতো না। হ্যাঁ? লাগতো না। লাগতো না? না। অখন আপনে যে চা খাইরা, পানিত নাই না, বা তো কিতা আপনারে পানিত না খাওয়াইতাম না। খাওয়াই দিবে। হ্যাঁ? আল্লাহ মাবুদ। ইয়া, টান টান ঠান্ডা করে দিবে, এটা ডুব দে। ভাবি, আমি পেশাব করি যাই, বুঝছো নি? হ্যাঁ? পেশাব করি যাই। এ, সকালে আইস বেটা, যে আরাম লাগে, আরাম লাগে পানি। হ্যাঁ। তাড়াতাড়ি আইও, যাও, যাও। একটা বুড় দিলা দেবে, যে আরাম লাগে, যে আরাম লাগে, যে আরাম লাগে। ও লিচ্চা, বিস্কুট এখান খাও। না রে বসু না, তোর চা তুই খা, আমারও তো জানে খুঁজের না চা খাইবার লাগি, তুইও খা। খাইমু রে বা খাইমু, বউয়ে যেহেতু আরে চা লইয়া ফুসকুনিত নামি গেছে, বুঝছো নি? খাইমু, বুঝলায় না তো আনি, ফুসকুনিত তাইলে যে আরাম লাগে। একটা বুড় দিলে এর বাদে চা এক কাপ খাইমু। হা, আরাম। হা। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। চা কই রে? চা কই? এ? হ্যাঁ? তোমার কাপ লইয়া ডুব দেওয়ার লাগি কে কইছে? ওয়াল্লা, কাপ লইয়া ডুব দিলাইছি রে বেটি, তার বুড়ি। তুমি আস্তাটা কুবা মিয়া, বিচাংড়ার বাচ্চা। তোমার এমনে ডাকি রে কালা কাপি। তোমার লগে মাতি মাতি রে কথা যাও ওয়ালাইছি। কোন ভাই সাহেব কিতা দুষ করলা তে? তুমি ডুব দিলা কেনে কাপ লইয়া? বিস্কুট। কাপ ইগু আমার হাতে দেওয়া গেছে না। বিস্কুট এখান দেও, এখান হারা। তুতা ভাই হারা, গাঞ্জো, বাদু। না রে বা, তোমার লগে আর মাততাম না, তোমার লগে মাতিয়া টাটা উড়ি গেছে আমার। কত মজা করে কষ্ট করে চা বানাই আনছি। এক বিরিং করে রে বাবার ঘরর ভাই। পানিত লামিয়া সারাটা দিন খুয়াইলিলে। কোন উঠ মিলে। ইয়াল্লা, ইয়াল্লা, ই কিতা রে? ঘর বাড়ি কিতা টুকরা পানি পড়ে। আমি তুলতাম পারলাম না, তুমি তাই নাও। আমি উঠতাম না। আব্বাস, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনারে কে খবর দিয়া আনলো? ও বাবা রে পুতরে, হও না, কে পাগল করি লইয়া আইছে, কইলে আব্বা নাই। অখন দেখা যায় তুমি পানিত, আল্লাহ রে বাবা, সরসাম উঠিয়া মরি যিবে রে বাবা রে। ও পানির মাঝে সংসার কররায় নি তুমরা? ও পুত, উঠি যাও রে বা, ঠান্ডা লাগি যিবো, উঠি আইও। ওই, ওই। জি না আব্বা, পানিত আইয়া আপনে নামউক্কা, নামিয়া দেখবা কত আরাম পায়। আমি উঠা না আব্বা, বুঝছি। তুই আমার ফুয়া অইয়া তুই আমারে জ্বালাই দিলি, আমারে জ্বালাই দিলি। আমারে যে ভাই মারছে তোমার ফুয়া। এই, বাচ্চা, ইয়াল্লা, ইয়াল্লা, গেল কইবে? আমার ফুয়া তোর গেছে নি? ও মতই, অনো বও। এক কাম করো, হ্যাঁ। ইগুরিলা তুলা যাইতো নায়। ডাক্তার ফাহাদুজ্জামান আছে না নি? হ্যাঁ। তারে গিয়া লইয়াও। হে দেখি কুনটা চিকিৎসা করিয়া ওটা তুলতে পারে নি। বাঁচি যাও গো। ওই, ওই। একবার তো যা রে বা, আমরার উপকার খান কর। ওই সে গো পানি জামরার ফুড়ি আমি মাতরাম, মানুষ দেখি। আনাচে কানাচে মানুষ, তোর লুকমা খান বন্ধ কর রে। ও বেটা, যা রে বা লইয়া, লইয়া, ও সাদিয়া, ও সাদিয়া, কিতা অইছে আমার দামান্দর? আল্লাহ। আব্বা, আর মাতিও না। ও যেটা দেখরায় ওটা। সকাল থাকি তুমার দামান্দর শরীরে এমন জ্বালা উঠছে, এগারা পানি গরম দিতে দিতে কুল পাইছে না। আল্লাহ রে বাবা, গরম আমারও লাগে। সরসামে মরবে যদি তাপ উঠে নিউমোনিয়া অই যাবে। মুসলমানের ডাক্তার। আয়, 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 যা, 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 রে ভাই, যা, রে ভাই, যা, রে ভাই। মুসলমানি দেয় মানুষ, এই রোগের কিতা করবো? আরে ঠান্ডা রে। আরে বাবা, যা, যা। আরে গরম। এই, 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 কিতা হইছে তোর? আমার বাচ্চা। আমার বাচ্চা, ভাই। তোর ঘরে তুল। তোর ঘরে তুল। ঝামেলা নাই, ঝামেলা। তুমি কেন না আছো? ও ডাক্তার, ও বেটা, এ ডাক্তার সাব, এ ফাহাদ। এ বা। দেখ আইয়া কে বেটা। কে বা, কে বা। বারাইয়া দেখতে তো কে। ও, মতইচ্ছা নি? কিতা বা? মতইচ্ছা। রুগী একজন দেখতে আমার লগে চলো। আমি ইতা কাটাকুটি মুসলমানি ইতা বাদ দিলাইছি। বা, ফাহাদ সাব, কাটাকুটি মুসলমানির কথা কইছি না, বুঝছো নি? এখন রুগী একজন দেখাত আমার লগে চলো। রুগী তো দেখাত যাইতাম ঠিক আছে, কিন্তু রুগীর সমস্যা কিতা বুঝতে অইবো। আমার তো এখন আবার প্রমোশন অইগেছে, আমি এখন এমবিবিএস। ও বাবা রে, না হাইকোর্ট না সুপ্রিম কোর্টো আইরাম, তো কৈফত লও। তুমি এমবিবিএস অও আর সুপ্রিম কোর্ট অও আর যেছাতাউ অও, হুনো আমার কথা। আগে রুগী দেখতায় তো গিয়া, এরপরে না মাত কথা। আচ্ছা, এই দেখাত যাইমুনে সমস্যা নাই, কিন্তু আমার বিজেট জানো নি কত? আগে তো রে বাবা, মুসলমানি দোয়াত যাইতাম, আর ফাহাদরে মাইনষে খালি 50 টেকা দিলাইতা, কিন্তু এখন বিজেট আমার পুরা 500। আরে বা, 5 আঙ্গুল লামা, তুমার 500 টেকা রাখো। আগে রুগী বাছাইতায়, বালা তকদির মিয়া, ডাক্তারিটা হিকছো, বুঝছো নি? তা রুগীর সেবা করো, 500 টেকা পাইবা না 1000 টেকা পাইবা, আরো বেশি পাইবা। আগে রুগী বাছাও গিয়া। ও বা, আমি একজন ডাক্তার, ইলা ব্যবহার করলে রে বাবা, আমি যাইতাম না। ও বাবা রে, ও জান, কিলা ব্যবহার করতাম, কও চাই তুমার লগে? কও, আমারে কও। সম্মান দিয়া মাতো, ই সারা গাঁওর সম্মানী ডাক্তার আমি। ই জান টান কইয়া ফাতলামি কররায় কেনে? বুঝছি বাবাজি, ভালোবাসাত কমতি অইগেছে নি? তে আরো ভালোবাসা দেই। জান, আমার ময়না পাখি, I love you two, I love you three, I love you four, I love you five. চলউক্কা আপনে। না রে বো, আমি তুমার লগে যাইতাম নায়। তুমি আমার ঘরর সামনে আইয়া লাগাই দিলায় জান টান কইয়া ফাতলামি, না জানি হিনো গিয়া মাইনষর সামনে কিতা করবায়। হাছা করি কও চাইন, আইজ কিতা দিনো খাইলিছো নি? গাঞ্জার কথা মনো করিলাইছো নি, ইমোশন আঘাত করলায় নু। হুনো, বাবা, আমার সাফ সাফ কথা, রুগী যদি মারা যায়, সব দায় দায়িত্ব তুমার উপরে পড়বো। বুঝছো? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এমনেও বিপদ ছাড়ের না। আচ্ছা, তুই উবা, উবা, লইয়া আই। যাও, যাও, ঠেলার নাম বাবাজি। মতই মিয়া ঠেলা দিছে, এমনে বুঝ যায়, বাবাজি, বাবাজি কই আইবায়। আর উঠো, ডাক্তার। আরে ডাক্তার ডাকলেও বিপদ, নাম ধরি ডাকলেও বিপদ। বাবা রে বাবা, লাগের এক মহান ডাক্তার অইগেছইন তাইন। আরে তুমরা ডাক্তারে রুগীর সেবা করতায় পারো না, খালি টেকা চিনো তুমরা। আও, না জানি আইজ কিতা রুগী দেখিয়া। বাঁচি যা। হ্যাঁ। এই যে গাঞ্জাটা, গাঞ্জার নেশা কাটতো, এমন কুনু নেশা আছে নি রে বাজান? আছে রে বাবা। কিতা কও চাই? সুত্রা পাতা দি, আগ্নি সুত্রা পাতা দি। সকাল বিকাল যদি বাড়ি যাই, একদিনে ছুটি। যাও, I love you two, three, four. কাটো। আরে না, না, মতই ভাই, আমি ফাহাদুজ্জামান ফাহাদ। মতই ভাই না, চাচা। ও চাচা, চাচা। ভুল অইছে। তুমি ডাক্তার না আর কোনটা? 10 বছরর মুসলমানির অভিজ্ঞতা। হ্যাঁ, ভুলি যাও, ডাক্তারে ভুললে অইতো নায় মিয়া। ওয়াল্লা, জ্বলে, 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 পানি দাও। দেখ তো, দেখ তো। ডাক্তার আইছে, ডাক্তার আইছে, না ডাক্তার। দেখো চাই, পানি জামরা বেমারে ধরিল, গরমর জ্বালায় পানি থাকি এখন পানি দেও মনে হয় লাগে। ডাক দেও। ও বাপ রে, পানি দেও রে, পানি দেও। হ্যাঁ? কে আইছে? উবা, সন্তানে করিস না। ডাক্তার সাব, আপনে পানিত নামউক্কা, আমারে চিকিৎসা করতে অইলে। ও, পানিত তো উঠতো না বিচারা, কষ্ট করি লামি যাও ডাক্তার সাব, পানিত যাও। না, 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 আমি অইলাম কি ফাহাদুজ্জামান এমবিবিএস, বুঝছো নি? 10 বছরর খাটাখাটি, মানে মুসলমানির অভিজ্ঞতা। বুঝছো নি? পানিত লামলে বিজেট বেশি। ওরে বাবারে, বিজেট বেশি আর কম। সিসিএস আর এমবিবিএস, লামো গিয়া। আগে ক্লিয়ার করো, আগে বাড়াইয়া দিবায় বাঁচাও নি? না, রুগী বাঁচাও আগে মি। ইয়া মালিক, তুমরারে বেটাইন টেকায় পয়দা করছে। আমার দামান মরি যার, তুমরা আগে দামান বাঁচাইতায়, টেকা তো পরে নিবায় বেটাইন। ওই একটা কথা আছে না নি, ডাক্তার আসার পূর্বে রুগী মারা গেল, অউ কাইতত লাগাই দিরায়, আমার রুগী তো মরি যিবো, লাম রুচে লাম। ও ডাক্তার, নামলে সকাল লামি যে, আমি কিন্তু পানি থাকি উঠতাম না। আমার সারা ভিতরে বুঝছো নি অশান্তি করের, সারা ভিতরে জ্বলের, বারে জ্বলের বুঝছো নি। আমার খালি গরম লাগের, পানি দেউরি, আমি একটু ডুব দেই, একটু ডুব দেই। আস্তা পানি তুমার ভিতরে রাখি দেবো। আল্লাহ, ও ডাক্তার, নামলে নামি যাও। ওই রে ভাই, ডাক্তার, নামি যাও। জ্বলের রে, জ্বলের রে। ভিতরে বাইরে অশান্তি করে, ভিতরে বাইরে। লামো, লামো, খালি ওই হায় রে, হায়, হায়, যন্ত্রপাতি। হায় রে। অন্য ঘরে, ঘরে পানি হামাই দিলাম। ওই যে দিয়া লামিস না, ওই যে দিয়া লামিস না। 10 বছরর মুসলমানি করছে। এ, ডাক্তার, যাও, যাও, যাও। যাও, যাও। কোনো চিন্তা করিও না। আমি ফাহাদুজ্জামান, এমবিবিএস আইছি। আগে আছলাম মুসলমানি চিকিৎসক। এখন অইলাম গি এমবিবিএস। উবা রে, উবা রে, উবা রে। কিতা সমস্যা আমি উবা, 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 1 মিনিটে বার করি দিমু। এবার আরিফ কই রে? আমার ওগুলো তুমি মুসলমানি দিছলায় নি? ও। আব্বা, ও আপনে কিতা করলা, মুরব্বি মানুষ অইয়া বেবাটর এখানে কাম করলায়। দেখছো নি রে ভাই, কেনে? তোর মুসলমানিও বিচারায় দিছইন। আমার ফুয়ার মুসলমানিও তাইল দিছইন। আমার কিতা আপনে পুষ্কুনিত মুসলমানি দিতা নি? ডাক্তারে চিকিৎসা করতো, মুসলমানি ডাক্তার কেনে আনলা কউক্কা চাই? এরে গো, হাছাউ তো, ই মুসলমানি দেওয়ার ডাক্তার আনলায় কেনে? আমি জানি নি, ও, ইটা অলি, ও তা কিতা আনলে বে? তুই নি ইটা কইলে ডাক্তার আনলে কিন্তু মুসলমানির আজাম লইয়া আইছইন। ও মতি, কউক্কা। কিতা রে? এ কিতা ডাক্তার অইছে না? ডাক্তার অইছে না, এমসিসিএস, সবতা জানে, বুঝছো নি? মাল আছে, মাল আছে। অয়। লামছে গিয়া একটা কুলকিনারা লাগাইয়া আইবো উঠিয়া, বুঝছো নি? অয়, অয়। এ চিকিৎসা জানে বালা। ও আচ্ছা, আচ্ছা, চিন্তা করিও না। আগে মুসলমানির ডাক্তার আছলাম, ঠিক আছে, তো এখন আমি ফাহাদুজ্জামান ফাহাদ এমবিবিএস, 3.5 বছর লেখাপড়া করিয়া এমবিবিএস ডিগ্রি অর্জন করছি। আমি থাকতে কুনু চিন্তা নাই, হ্যাঁ, ঠিক আছে? ও বা চাচা, কুনতা তো পাই না দেখি। আরে দিলা, ওই তো বেটা আমার গেছে পানি তুলে। এ? দে রে, বেসরম তো। হ্যাঁ, আল্লাহ। হ্যাঁ, ও ডাক্তার, চিকিৎসা করতে হয় জানি কি আনলো? তুমি না ডুবাও, দেখি। লাগাও চাই। হ্যাঁ। খালি জ্বলের, খালি জ্বলের, বাবা, ডুব দিয়ে, ডুব দিয়ে, ডুব দিয়ে, ডুব দিয়ে, ডুব দিয়ে। তোর, কুদি ফেরে আরে লই দিতে পারে। বডি বডি পানি তেল, ঠিক আছে, দম যাইব কি বাসু না? দম যাইব কি বা? আহ, আহ, ও ডাক্তার, আমার মাথাত কিতা করে? মাথাত মেশিন লাগাও, মাথাত লাগাও মেশিন। আমার 10 বছরর অভিজ্ঞতা থাকি কইলাম, তুমার লাখান রুগী আর পাইছি না রে ভাই। জাহানারা জানি, রোগ কিতা অইতো পারে? আমি ইতা কুন্তা বুঝাম না রে সোনা। না, না, আমি বুঝলাম। আমার শরীরে কিতা করে নানি আমি বুঝলাম। বেটারে কুন রোগে পাইছো? পানিত থাকতে থাকতে নানি পানির লগে মিশি গেছে। আমি লামি দিতাম নে, ডুব দিয়া। জি না, তুমি লামবার কাম নাই, হরো। তুই জানোস আমি বিহনে তোর আর কেউ নাই। যদি নিমুনি ইয়া মরি চা দিতে আঙ্গা বুঝতে পারতাম। পারলে বেটারে ডাইক্কা। ওই জামাই। জি আব্বা, চিকিৎসা চলে, দেখি কিতা অইছে আবার। হ্যাঁ, রোগ পাইলিছি। ভাইসাব, আপনে সকালে খাইছলা কিতা ওখান? আমার আব্বা খানিত বড় ডাক, বইলে আর উঠইন না। এ রে, যেমনে মারমু টেবল করা, আবার বাচ্চা। আচ্ছা, কিতা খাইছো, কও না কেনে? ডাক্তার সাব, বিষয় অইছে গিয়া, সকালে আমি ঘুম থাকি উঠি। উঠি আল্লাহ আমার বউয়ে ওলান মজার গরুর গুস রান্ধিছে, কুরবানির গরু বুঝরা তো। ফিরিজ লউ। এর মাঝে আনি তুমার দিছে আপনার হাতকরা, আর গেরানে সারা বাড়ি লইলাইছে। এর মাঝে আর একটা গেরান আইয়া লাগছে নাকো কাটলো। আর আমি লুভ সামলাইতা পারছি না। প্রায় 12টা রুটি খাইছি গরুর গুস দিয়া, প্রায় আধা ডেগ অইবো গরুর গুস, অউ ডেগ। আর কাটল ফাড়িয়া বুঝছইন নি, পুরা একটা কাটল। আমার ফুয়ায় মাত্র দুই কুয়া খাইছে, বউয়ে এক কুয়া খাইছে, আর আমি প্রায় অইবো 40টা কুয়া খাইছি একলা। অউ খাওয়ার বাদ থাকি আমার ই সমস্যা করে। গেরা লাগি গেছে। তো করে জলের একটা ডুব দিয়া আই। ইয়াল্লাহ। ইগু পেট নাই, গেরা লাগি গেছে। টাটা ফালাই দিছে। গরম লাগতো না মাগনানি। দুয়োটাও গরম। দুয়োটাও গরম। গাঞ্জিছি আর অখন পানি থাকি উঠতে জানো, অখন নাস্তা শরীরে শান্তি করে। রে বাইরা ব্যবস্থা করে রে বা ডাক্তার। জি অয়, ব্যাপারটা আমি দেখিয়ার, চিকিৎসা কররাম। ঔষধ খাইলে সবটা ঠিক অইযিবো। কিন্তু এখান জিনিস, অতিরিক্ত কুনু জিনিস খাওয়া ঠিক নায়। কাটল খাইছইন, আবার গরুর মাংস খাওয়ার কি দরকার? দুইওটা ডাইলে চাউলে খিচুড়ি অইগেছে। এখান জিনিস মনো রাখবা, মানুষ আনা খাইয়া মরে না, খাইয়াও মরে। তে ডাক্তার সাব, আমারও অতিরিক্ত তা খাওয়াও সমস্যা করে না নি? জি অয়, জি অয়। আপনে দুইও গরম জিনিস খাইলিছইন, আর অতিরিক্ত খাইলিছইন। এখান জিনিস মনো রাখবা, কুনু জিনিস অতিরিক্ত বালা নায়। এই জিনিসগুলা খাওয়ার কারণে আপনার প্রেশার, সুগার সবটা হাই অইয়া বই থাকছে। কতদিন তুমারে বুঝাইয়া কইছি যে অততা খাইও না, কমাইয়া খাইও, কমাইয়া খাইও। কথা তুমার হুনাইতাম পারি না। নাউজুবিল্লাহ, নাউজুবিল্লাহ, দেখছইন নি আপনারা? অতিরঞ্জিত কুনু জিনিস ভালা নায়, অতিরিক্ত খাইছে, অখন পানি থাকি আমার দামান উঠতো পারের না, অউ বেমারে পাইছে। আপনারারে কইরাম, অতিরঞ্জিত কুনু জিনিস ভালা নায়, যেতা খাইবা ই গরমো খিয়াল করি খাইবা, নাইলে আমার দামান্দর লাখান বিপদো পড়বা।